生徒の皆さん、こんばんは。毎月2週目のこの時間は、スクールオブロックのインターナショナルクラスです。セムティンロックス、セムティンのティンヌです。今夜も出席を取っていきます。埼玉県ラジオネームちさと、宮城県ラジオネームチャラチャラヘイ、青森県ラジオネームリンカ。はい、一に出席ですね。それでは今夜の授業を発表します。ティン相談室。 School of Lock. Attention everyone. 17 Locks. Starring 17 Dino. このティン相談室はインターナショナルクラスのメイン授業です。みんなが相談したいこと、悩んでいることをディーノ先生が聞いていく授業です。ジョンアン先生の時から知っていたこの授業も今日が最後ですね。昨日へ이거 언제 녹음했대? これいつ録音したのかな。정한先生ありがとうございます。틴相談室마지막인데 最後ですね。 오늘은 또 어떤 상담으로 진행을 할지 많이 궁금하고요. 今日もどんな相談があるのかとても気になりますし、 오늘 한번 상담 제대로 한번 해보겠습니다. 皆さんの相談しっかりと進めていきたいと思います。それでは始めていきましょう。三重県17歳高校2年生ラジオネームサランヘヌンピです。こんばんは。私は自分の意見や思いを発言するのが苦手で、そんな遠慮がちな性格を直したいです。自分の意見をはっきりと言える人を見ると羨ましいなと思います。例えば勉強しようと決めた日に友達から遊びに誘われると嬉しいんだけどなと悩むも自分の予定を諦めてしまいます。リノ先生はお兄さんたちに意見を言うときどのようにしていますか？ 이거 어려웠죠. 저도 これは僕も難しかったです。 저는 좀 제 얘기를 좀 해보자면 14살 때 이제 서울에 올라와서 멤버들을 만났는데 저는 1년 동안 멤버들이랑 말을 안 했습니다. 아마 이 얘기 했던 것 같은데, 僕の話をするなら14歳の時にソウルに上京して1年間メンバーとお話をすることができなかったです。この話以前もしたかと思うんですが、 정말 그 정도로 저도 너무 수줍은 친구였고 연습밖에 못하는 친구였어요. それくらい恥ずかしがりで練習しかできない少年でした。 근데 이게 저도 아직까지 좀 고민을 많이 하는 것 같아요. 僕も今でもまだ悩む部分でもあります。 이게 어떻게 하면 내 마음을 잘 표현할까? 뭐 여러 가지 방법을 말하기도 해요. 주변에서는 농담식으로 툭툭 던지면서 해봐라, 뭐 아니면은 웃으면서 말해봐라, 뭐 싫은 얘기도 있잖아요. 근데 저는 개인적으로 모두에게 확실하게 말할 생각은 조금 뒤로 미뤄도 될 것 같아요. 僕の気持ちをどうやって表現すればいいのかな。周りではいろんな方法を教えてくれますよね。冗談でペラペラっと喋ってみたらとか、笑いながら嫌な話もしてみたらとか。でも僕は個人的には全ての人に確実に話をするということは少し置いといてもいいかなと思います。 그러니까 모두에게 제 생각을 말하기보다는 저 같은 경우는 어떤 무리나 어떤 모임이 있으면 그 중에서 2명? 1명만 제 얘기를 들어줄 사람만 있어도 저는 무조건 좋다고 생각하거든요. 도와줄 수 있으니까. 僕の場合は何か群れや集まりがあった場合にその中で1人2人だけでも僕の話を聞いてくれればいいなと思います。そしたらその人たちが助けてくれるので。 그래서 좀 잘 맞는 친구가 조금 있다면 그 친구에게 조금 더 편하게 터놓으면서 자기 얘기를 하면은, 예를 들어 우리 사랑의 눈빛 상이 공부를 하고 싶은데 친구들이 놀자고 했어요. 근데 그 놀자고 한 친구 중에 한 명에게만 제가 말하는 거죠. 나 오늘은 놀고 싶지 않다. 공부를 하고 놀고 싶은데 이거 어떻게 좀 잘 말해줄 수 없을까? 이런 식으로 하면 그 친구가 도와준다면 지금 얘가 공부를 먼저 하고 싶대. 우리 나중에 부르자. 이렇게 될 수도 있는 거고, 네, 모두에게 있는 앞에서 내 생각을 말해야 돼, 내 의견을 말해야 될
필요는 없거든요, 사실. 気の合う友達がいたらその友達に少しだけ自分の気持ちを伝えて、例えばサランヘヌンピさんが勉強をしたいけど友達が遊ぼうと言ってきた。そしたら遊ぼうと言ってきたその友達の中の一人や二人に、ごめん僕本当は遊びたいけど勉強を先にしたいというふうに伝えて、それをみんなにうまく言ってくれないと言ったら、その友達が助けてくれるのであれば、きっと今勉強を先にしたいんだって後で呼ぼうという風な流れになるんです。みんながいるところに自分の意見や思っていることを全て言う必要はないんです。 예. 그리고 또 수줍은 성격을 전 고치지 않아도 될 것 같아요. 그게 얼마나 소중한 내 성격이에요. 그만큼 섬세하다는 거고, 그만큼 내 자신을 많이 아낀다고 저는 생각을 하는데, 네, 너무 활발해지고 사교성이 좋을 필요는 없어요. 네, 그거는 사회에 나와도 마찬가지일 거라고 저는 생각합니다. そして恥ずかしがりの性格を直す必要はないと思います。それは本当に大切な自分の性格です。それくらい繊細で、それくらい自分自身を大切にしているというふうに僕は思います。活発で社交性を持つ必要もないです。社会に出てもそれは同じだと僕は思っています。 파이팅해요. 続いての相談は山口県15歳ラジオネームちーちゃんです。こんばんは。私は辛いことがあるときはいつもディノ先生の言葉や笑顔、情熱のあふれたパフォーマンスで元気をもらっています。私はディノ先生のように優しくて何事にも全力で取り組み、みんなを笑顔にできる人になりたいです。どういったことを意識すればディノ先生のように優しい人になれますか？일단 혼돈이 알토제마스. 야, 저를 친절한 사람으로 봐주시다니 감사합니다. 僕を優しい人というふうに見てくれるなんて。 근데 そうですね。 그니까요. 제가 전 늘 그런 생각은 좀 가지려고 하는 것 같아요. 僕はいつもこういった気持ちは考えています。 최대한 내가 온전한 상태고 내 마음이 좀 건강할 때는 주변 사람들과 그리고 캐럿들에게 긍정적인 영향을 늘 주고 싶다라는 생각을 많이 하는데, 사실 저도 막 그닥 친절한 사람까지는 아닌 것 같다는 생각은 하거든요. 근데 어떤 일에 대해서 최선을 다해서 노력하고 뭐 이런 부분들 같은 경우는 전 진심인 것 같아요. できるだけ自分の心が健康であるときは周りの人、そしてカラットの皆さんにポジティブな影響を与えたいといつも思っていますが、実は僕もそんなに優しい人ではないんではないかなと自分では思います。何かにおいて最善を尽くして努力をするという部分では僕は真心を込めているとは言えます。 저는 무대 위에서는 사실 어떤 힘든 일이 있거나 좋은 일이 있거나 늘 무대할 때만큼 진짜 진심으로 대하는 것 같고, 그리고 사람을 대할 때도 제가 진심으로 대하면은 많이 좋아해 주시는 것 같아요. ステージの上ではどんな辛いことがあってもステージに上がっている時は誠実に、そして人に対する時も誠実にすれば自分のことをよく思ってくれます。 네. 제가 근데 막 겉핥기로 뭐 그냥 입 바른 말이라고 하죠. 기분 좋으라고 툭툭 던지는 말보다는 그래도 좀 진심을 담아서 내가 진심으로 그렇게 생각을 하니까 또 얘기를 하다 보면 알더라고요, 사람들이. 네, 그렇기 때문에 우리 치이짱도 내 진심대로 사람을 대했으면 좋겠어요. 친절한 사람도 네, 저 무조건 친절한 사람이 되라고 권해드리고 싶진 않고, 되게 나와 잘 맞고 나를 아껴주는 사람한테 더 친절해주면 그게 더 배로 돌아오지 않을까, 네, 그런 생각을 가집니다. おだてるような言葉よりも真心を込めて本当にこういうふうに思っているからということで伝えると、それは相手に伝わって相手も分かってくれます。なのでちーちゃんも自分の真心に沿って人に接するといいなと思います。優しい人というのも絶対に優しい人になってという言葉は僕は送れません。自分のことを大切に思ってくれる人に真心を込めて接すれば倍に返ってくると思います。 친절하게 사는 것도 힘들기 때문에 네, 치이짱을 먼저 생각하는 걸로. 優しくすることも大変なのでちーちゃん自分のことをまず大事に考えてください。
これまでたくさんティーノ先生に君の相談したいこと、悩んでいることを聞かせてくれてありがとう。아주 어릴 때 고민했지 난 내 맘 알아줄 누가 있을까 사랑이란 거 있긴 한 걸까 내 저기 쓰는 대체 누가 가져가버릴 생각 I don't know what to do そろそろ授業시간의時間です。 네, 메인 주교 팀 소단시츠 늘 우리 학생 여러분들의 고민을 들을 때마다 하나같이 다 저도 고민을 했던 부분 혹은 고민을 하고 있던 부분들에 대해서 얘기를 나누는 것 같아서 너무 공감이 많이 됐고요. いつも生徒の皆さんの悩みを聞くたびにどれも全部僕も悩んでいるところだなと思ってとても共感できました。 그리고 전 또 그런 걸 느꼈던 것 같아요. またこういうことも考えました。 아, 이게 어디에 살고 어떤 성격이느냐 보다도 사람이 생각하고 느끼는 건 비슷비슷하구나. 아, 이게 뭐 하나 특별하게 막 내가 다르고 뭐 내가 더 특별하게 힘들거나 하는 게 아니라 누구든지 느낄 수 있는 그런 고민들과 성격을 가지면서 사는 거구나라는 걸 다시 한번 느껴서 기댈 수 있겠다는 생각을 많이 했어요. これはどこに住んでいてどんな性格であろうと人間が思っていることっていうのはみんな大体同じなんだなということです。特別にしんどいのではなくて誰にでも起こりうることなんだなということ、そうした悩みや性格を持ってみんな生きているんだなということが思いました。なので心の拠り所になるなというふうに思いました。 그래서 참 이 팀 소단시츠가 저에게 저도 말을 하면서도 많은 위로를 받거든요. 이렇게 얘기를 하면서 아 그렇구나 다들 그렇게 느끼는구나 이러면서 좋은 일만 같이 나누는 게 아니라 이런 고민들도 같이 나누면은 더 사는 게 뭐라고 해야 될까요? 좀 행복해지잖아요. 좀 나눔에 대해서 좀 저도 많이 배웠던 것 같습니다. 僕も話をしながらたくさんの癒しを得ることができました。みんな同じようなことを思っているんだなと思って、いいことばかりを分けるのではなく悲しいことも分け合うの方がいいですよね。そうすることで生きることがもっと幸せになると思います。分かち合いについて僕もたくさん学べたと思っています。 生徒の皆さんまた明日インターナショナルクラスで会いましょう。以上セブンティーンのディヌでした。バイバイ。 18 후회하지 않을 이 순간을 나에게 さあこのクラスのメイン授業ティーン相談室